코골이의 종류에 대해서 말씀드리고자 합니다. 코골이에도 종류가 있다는 것을 아십니까? 코골이의 종류를 크게 두 가지로 설명할 수 있습니다. 코로 숨을 쉴 때, 입을 다물고 코로 숨을 쉴 때 흉내를 내보도록 하겠습니다. 입을 다물고 코로 숨을 쉴 때 나타나는 코골이 소리는 이 소리가 나게 되죠. 이 소리는 어디에서 발생하냐 하면 이 부분에서 발생하게 됩니다. 코로 숨을 쉴 때 마찰이 나타나는 부위는 입천장 윗부분에 상비각계, 중비각계, 하비각계의 꼬리 부분에서 나타나게 되는데요. 이를 비강 코골이라고 얘기할 수 있습니다. 그런데 입을 벌리고 코를 골면 코골이의 발생 위치가 달라지게 됩니다. 제가 흉내를 내볼게요. 입천장 위에 목젖이 떨리는 것을 느끼실 수가 있죠. 그 다음에 더 심하게 입을 벌리고 더 심하게 코를 골면 이 정도가 아니라 하고 소리가 나는데 혀가 말려 들어가면서 이 부분에서 소리가 나게 됩니다. 구강 코골이죠. 이 부분에서 나타나는 코골이는 비강 코골이, 이 부분에서 나타나는 코골이는 구강 코골이입니다. 입을 벌리고 잠을 자면서 하면서 나타나는 그 마찰 부위야 입을 다물고 코를 골 때 나타나는 마찰 부위는 다른데요. 정말 코골이를 고치기 위해서는 구강 코골이가 나타나는 목젖 뒷부분이나 목젖, 그러니까 혀뿌리 뒷부분, 목젖 이 부분을 넓혀서 이렇게 숨을 쉬게 만들어주는 게 코골이 치료가 아니고요. 입을 다물고 코를 골면서 소리가 나는 이 부분을 넓혀주게 되면 밤에 코로 시원하게 숨이 쉬어지면서 혀가 말려 들어가면서 기도가 좁아지게 할 일이 없어지게 되는 거죠. 그래서 비강 코골이와 구강 코골이가 있는데요. 구강 코골이를 없애기 위해서 구강을 넓혀줘야 되는 것이 아니라 구강 코골이 소리를 없애기 위해서는 코로 시원하게 숨을 쉴 수 있게 만들어줌으로 인해서 코로 숨을 쉬게 만들어주면 구강 코골이는 저절로 없어지고 비강 코골이는 비강을 점점 더 많이 넓혀줌에 따라서 코골이 소리가 줄어들게 되어 있습니다. 정말 코골이는 비강 코골이이고 비강 코골이를 줄여주는 방법이 코골이의 정답이 될 것입니다.